观自在菩萨心身，般若波罗蜜多时，照见五蕴皆空，度一切苦厄，舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。舍利子，是诸法空相，不生不灭，不垢不净，不增不减。是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触。知无老死，亦无老死尽，无苦集灭道，无智亦无得，亦无所得故。菩提萨。阿弥陀故，心无挂碍，爱无挂故，无有恐怖，远离颠倒梦想，究竟涅槃。波罗蜜多故，得那多罗三藐三菩提。故知般若波罗蜜多，是大神咒，是大明咒，是无上咒，是无等等咒，能除一切苦，真实不虚。故说般若波罗蜜多咒，即说咒曰。揭谛揭谛，波罗僧揭谛，菩提。